ఒక్కసారి నా మనసు ఆవేదన అర్థం చేసుకో. ఇదంతా మర్చిపో. మళ్ళీ మన లైఫ్ని ఫ్రెష్గా స్టార్ట్ చేద్దాం, సరేనా? ఫ్రెష్ అనే వర్డ్ యూస్ చేసే అర్హత కూడా లేదు నీకు. అసలు ఆ ఫ్రెష్ అనే మాట వింటుంటేనే ఒంటి మీద తేళ్ళు జర్లు పాకుతుంటే అనిపిస్తుంది తెలుసా? నీ బ్రేకప్ స్టోరీ విన్నాకే నాకు అర్థమైంది. నీ బాయ్ ఫ్రెండ్ రూమ్కి పిలిచే టైపు, నువ్వు కూడా వెళ్ళే టైపే కదా. ఐ నో వాట్ కైండ్ ఆఫ్ గర్ల్స్ యు ఆర్. అయినా నువ్వు ఫస్ట్ నైట్ రోజు అంత అగ్రెసివ్గా ఉన్నప్పుడే నాకు డౌట్ వచ్చింది. పెళ్లికి ముందు నేను ప్రేమించి తప్పు చేశానో లేదో నాకు తెలియదు, కానీ నేను పెళ్లి చేసుకుని మాత్రం తప్పు చేశాను. చాలా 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 పెద్ద తప్పు చేశాను. ఆ రోజు తను నన్ను రూమ్ పిలిచాడనే కదా నేను వాడికి బ్రేకప్ చెప్పింది. ఇలా ఎలా మాట్లాడగలుగుతున్నావు? నిన్ను మనస్ఫూర్తిగా ప్రేమించాను కాబట్టి ఆ రోజు నైట్ నేను మనస్ఫూర్తిగా నీతో పడుకున్నాను. నా ప్రేమ నీకు కనిపించలేదా? ఈ 1 yearలో నన్ను నేను ఎంత మార్చుకున్నా అది నీ కోసమే కదా, నీ ప్రేమ కోసమే కదా. ఏం చేసినా మన లైఫ్ కోసమే కదా చేశాను. ఇక చాలు, ఇంక నా వల్ల కాదు. నీ మనసులో నా గురించి ఇలాంటి ఆలోచన ఉందని క్షణమే నీకు నాకు మధ్య అంతా అయిపోయింది.